台語字真趣味，鄉親啊，挽瓜樹藤，台語按呢寫，挽瓜樹藤，順藤摸瓜，追本溯源，抽絲剝繭，刨根究底，台語講挽瓜樹藤。警方辦案，挽瓜樹藤，共幕後的中間人摠出來。伊為著欲知影代誌的頭尾，是挽瓜樹藤一路追查。你若欲了解真相，愛有耐心，一步一步挽瓜樹藤，袂使干焦看表面。神探就是神探，為一个小小的線索，來挽瓜樹藤，竟然破大案。挽瓜樹藤的樹，樹索仔，樹話，像講警察當咧共嫌犯樹話，正在盤問嫌犯。挽瓜樹藤的藤，藤椅、菜瓜藤、跤車藤，攏是這字藤。今仔日的台語字挽瓜樹藤，實在真趣味。